诗篇108。善地兮，余志已绝，结于心思，讴歌而耸眉之兮，清晨警醒，古寺古琴兮，在一般中必于扬耳，在照民间必讴歌而兮，而知仁慈几乎消罕，而知忍食贯乎穹苍兮。上帝兮，尊极于天，观逐玉眉兮，愿而垂听，大师必立，真而损民兮。上帝至圣，朋友盈许，与闻之而切习兮，与将纷纷事件，良度书歌兮，激烈马拿兮，先入我版突兮，以法连若我斗谋，有打足为我目薄兮，谋压定若我盘疑，以东得游我与驾，余胜非礼是人而作凯歌兮，巩固之城虽导我入，以东之矣，虽使余得兮，威而上帝速弃我功，威而上帝今旅于尊旅兮，人礼徒劳，求而钻右，言于患难兮。上帝主于轴令我低，我唯赖之，大事以称兮。